좀 더 올려. 자, 피자가 들어갑니다. 네. 아, 근데 나무가 너무 오반데? 저 나무. 밑으로 안 떨어질 것 같잖아. 오, 있잖아. 기가 막히다, 야, 그지? 이 정도면 잘 나온다. 자, 아들 한 개 먹어봐. 맛있나, 아들? 좀 더 크게 임마. 맛있나, 아들? 맛있다. 진짜 맛있나? 맛있나, 아들? 뜨겁나? 많이 먹어, 아들. 다 집어넣었다. 감명발. 됐어. 됐어? 뭔지. 저기. 고구마 투척을 써야 한다. 빰 넣지 말고, 빰 이거 아니고. 밤 했는데? 아이, 빰 넣지 말지. 고구마만 넣어. 오. 뭔가 넣을 때 분지해가지고 뭔가 뭐. 네. 다 넣었어? 응. 이거까지 다. 몇 개 들어갔노? 5개 정도.